డిజైన్ చేసుకున్నప్పుడు ఈ ఫోగ్రామ్ పెట్టుకోవాలి. 30 డిగ్రీ టెంపరేచర్ వేడి నీళ్ళతో 38 మినిట్సే పడుతుంది. మిక్స్డ్ ఫ్యాబ్రిక్ ఇది వచ్చేసి మనకి 1 అవర్ 8 మినిట్స్. మీరు డైలీ యూజ్ చేసే బట్టలు ఉన్నాయి అనుకోండి, డైలీ యూజ్ చేసే బట్టలు మీద ఒక జీన్స్ ప్యాంట్ ఉంటుంది, టీ షర్ట్ ఉంటుంది, కాబట్టి అన్ని కలిపి వేసుకున్నప్పుడు ఈ ప్రోగ్రామ్ వేసుకోవాలి. లేదనుకోండి మీరు అచ్చ జీన్స్ వాడుతున్నారు అనుకోండి, ఓన్లీ దీనిలో వచ్చేసి 4 జీన్స్ వేసుకోవాలి, ఇంకా షర్ట్ లేకూడదు. ఓన్లీ 4 జీన్స్ ఒక టీ షర్ట్. అంటే 4 జీన్స్ అంటే మనకి 6 kg అవుతుంది. 4 జీన్స్ వచ్చి 1 kg ఉంటుంది, నానే పట్టుకు ఇంకొక 1/2 kg అవుతుంది. అదే మీరు ఒక 4 జీన్స్ 4 షర్ట్లు అలా వేసారనుకోండి, వాష్ అయితే అవుతుంది. స్పిన్నింగ్ లో ఏమవుతుంది అంటే వైబ్రేషన్ వస్తే సౌండ్ వస్తుంది. అది ఓన్లీ జీన్స్ వేస్తున్నప్పుడు 4 జీన్స్ వేయాలి. అది మిక్స్డ్ అనుకోండి, మీరు ఒక జీన్స్ ప్యాంట్, మీ నాన్నగారు ఒక లుంగి అలా అయితే అలా వేసుకోవచ్చు. అంటే మనం 4 జీన్స్, మీ నాన్నగారు ఒక 4 లుంగీలు, మన 4 షర్ట్లు అలా వేస్తే ఏంటంటే అప్పుడు 6 పేర్స్ వేయకూడదు, ఓన్లీ 4 పేర్స్ జీన్స్ వేసుకోవాలి. అదే కాటన్ షర్ట్లు, కాటన్ ప్యాంట్లు అయితే 6 పేర్స్, 6 అంటే 6 రోజులు 12 వేసుకోవచ్చు. అంటే కాటన్ బట్టలు వచ్చేవాడు ఏంటంటే వాటర్ ఎక్కువ తీసుకోవాలి, దానివల్ల మనం కాటన్ షర్ట్లు 6 జతలు వేసుకోవాలి. జీన్స్ టీ షర్ట్ అనేప్పటికి ఏంటంటే వాటర్ ఎక్కువ పీలుస్తుంది, అప్పుడు ఏంటంటే వెయిట్ పెరుగుతుంది. అది ఓకేనా. ఇది ఓన్లీ చెదర బట్టలు వేసినప్పుడు ఓన్లీ ఈ ప్రోగ్రామ్ పెట్టుకోవాలి. ఇది 54 మినిట్స్ పడుతుంది. ఊల్ క్లాత్ అప్పుడే ఏదైనా రగ్గు ఏదైనా ఉందనుకోండి, రగ్ అనేది ఒకటే వేసుకోవాలి. దాన్ని చూసి వేయాలి. ఆ రగ్ అనేది వెయిట్ ఉంటే ఎలా ఎంత నాంతి ఎంత అవుతుంది అనేది. మనం వెయిట్ ఎక్కువ అయితే ఏమవుతుంది? వైబ్రేట్ అవుతుంది. స్పిన్నింగ్ లో పిండి అయ్యేటప్పుడు సౌండ్ వస్తుంది మీకు. అది బేబీ వేర్ చిన్నపిల్లల బట్టలు ఏమైనా ఉన్నాయి అనుకోండి, ఓన్లీ ఈ ప్రోగ్రామ్ పెట్టి వాచ్ చేయాలి. 2 hours 30 minutes పడుతుంది మీకు, 2 గంటల 11 నిమిషాలు పడుతుంది. ఎక్స్ప్రెస్ అంటే 15 minutes. ఒకవేళ మీరు ఫంక్షన్కి వెళ్ళొచ్చారు, ఎక్కడైనా డిన్నర్గా ఎక్కడికో వెళ్ళొచ్చారు, బ్రేక్ఫాస్ట్కి వెళ్ళి వచ్చినప్పుడు ఓన్లీ చెమట బట్టినాయి అనుకుంటే ఆ బట్టలు దీని లోపల వేసేసి ఈ మిడిల్లో కంఫర్ట్ వేసేసుకొని ఆ ప్రోగ్రామ్ స్టార్ట్ చేసేస్తే మనకి ఏంటంటే వాష్ అయిపోతుంది. ఓన్లీ వాష్ చేసుకోవాలనుకుంటే జస్ట్ అలా. ఇది సింథటిక్, ఓన్లీ సింథటిక్ శారీస్, సింథటిక్ క్లాత్స్ ఏమైనా ఉంటే అవి ఓన్లీ ఈ ప్రోగ్రామ్ పెట్టుకోవాలి. 1 hour 11 minutes పడుతుంది. ఈ ఎక్స్ప్రెస్ 15 లో కూడా ఎక్కువ బట్టలు వేయచ్చు కదా? 6 kg వేయకూడదు మేడం, వేయకూడదా? మాక్సిమం 3 pairs వరకు వేసుకోవాలి. ఎక్స్ప్రెస్ కింద దాంట్లో 6 జతలు వేసుకుంటే ఏంటంటే మీకు వాష్ అవ్వదు, ప్లస్ ఏంటంటే సౌండ్ వచ్చేస్తుంది. అంటే 15 minutes వచ్చింది కదా, ఎక్కువ వేయకూడదా? ఎక్కువ వేయకూడదు. ఇది ఓన్లీ ఏంటంటే దీంట్లోనే అది ఈ ప్రోగ్రామ్ 15 minutes లోనే వేసుకోవాలి. ఇదేంటంటే జాడిస్తుంది కాబట్టి ఆ ప్రోగ్రామ్ ఫుల్ లోడ్ ని జాడిస్తుంది. ఎల్టూస్ అంటే రిన్స్ అండ్ స్పిన్. ఎల్టూస్ అంటే కంఫర్ట్ తీసుకుంటుంది, రిన్స్ అంటే జాడిస్తుంది, స్పిన్ అంటే పిండేస్తుంది. కాబట్టి ఈ ప్రోగ్రామ్ 15 నిమిషాలే పనిచేస్తుంది మీకు అన్ని బట్టలు. ఈ ప్రోగ్రామ్ పనిచేయదు ఫుల్ లోడ్ వేసుకోవడానికి. ఇది ఓన్లీ నార్మల్, మీరు 4 వెళ్ళి వచ్చారు, 4 జతలు దానిలో వేసేస్తే ఓన్లీ వాష్ చేసేది. సర్ఫ్ అయ్యొచ్చా మరి ఎక్స్ప్రెస్ 15 లో? ఓన్లీ లిక్విడే వాడాలి మేడం, సర్ఫ్ కాదు. మీరు ఏదైనా ఓన్లీ లిక్విడే, సర్ఫ్ అనేది యూజ్ చేయకూడదు మిషన్ లో. ఎక్కడ యూజ్ చేయకూడదా? ఏ ప్రోగ్రామ్ లో సర్ఫ్ వేసే పని, ఓన్లీ లిక్విడే. అవునా? ఓన్లీ లిక్విడే యూజ్ చేసుకోవాలి. లిక్విడ్ మీరు ఐఎఫ్బి ఉంది, లేదంటే సర్ఫ్ ఎక్సెల్ ఉంది, ఎంవి ఉంది, ఏదైనా లిక్విడ్ వాడటం వల్ల ఏంటంటే మిషన్ లైఫ్ వస్తుంది. సర్ఫ్ ఏంటంటే కొద్దిగా సున్నంగా వస్తుంది, ఆటోమేటిక్ ఏంటంటే డ్రమ్ రీప్లేస్ చేయాల్సి వస్తుంది, డ్రమ్ పాడవుతుంది. అందుకని కంపెనీ లిక్విడ్ ప్రోడక్ట్ తయారు చేసింది అనమాట. ఎక్స్ప్రెస్ 15 కి లిక్విడ్ యూజ్ చేయొచ్చు. లిక్విడ్ కి కంఫర్ట్ కి టైం ఏమన్నా చూపిస్తుందా అని? అలా కంఫర్ట్ అక్కడ తర్వాత ఇస్తాం కదా 18 minutes. ఎక్స్ప్రెస్ 15 లో ఓన్లీ కంఫర్టే కదా మీరు అనేది? ఓన్లీ కంఫర్ట్ అంటే మీరు బట్టలు మురికి కావలేదు. మనం డిన్నర్కి వెళ్ళి వచ్చాం, చెమట పోసింది, ఆ బట్టలు ఏంటంటే మళ్ళీ వాటర్ లో మనం నానేసి వాష్ చేస్తే కంఫర్ట్ పెడితే అంటే బట్టలు స్మెల్ రావడానికి కంఫర్ట్ వాడమంటాం. లేదంటే మీరు డైరెక్ట్ లిక్విడ్ వేసుకోవచ్చు. మనం వాష్ చేసుకోవాలనుకుంటే 15 నిమిషాలు 3 జతలు అవి వాష్ చేస్తుంది. ఎందుకంటే వాషబుల్ కాదు కదా అవి, ఓన్లీ చెమట పోవడానికి నీళ్ళు ముంచి లేపేదాన్ని చేస్తారు, పిండేస్తుంది. మీరు 6 జతలు బట్టలు దీంట్లో వేసేసుకోవటం, డోర్ ఇట్లా క్లోజ్ చేసుకోవటం, దీనిలో లిక్విడ్ వేసుకోవటం. మీరు కంఫర్ట్ అయిన వాడితే మిడిల్లో కంఫర్ట్ వేసుకో. అదే ఐఎఫ్బి లిక్విడ్ వాడితే కంఫర్ట్ అవసరం, దానిలో మిక్స్ అయి ఉంటుంది. ఓన్లీ ఒక లిక్విడ్ వేస్తే సరిపోతుంది. ఫుల్ లోడ్కి వచ్చేసి 6.5 kg క్యాప్ నిండి వేసుకోవాలి. ఒక లోడ్కి వచ్చేసి 50 ml క్యాప్ అనమాట. మనకి బట్టలు తక్కువ ఉన్నాయి అనుకుంటే 20 ml అలా. సో ఇంకొకటి ఏంటంటే అక్కడ స్పిన్, ఆర్పిఎం, డిలే, స్టార్ట్ అని ఉన్నాయి ఆ స్క్రీన్ పక్కన. ఆర్పిఎం అనేది మనం ఇంకా ఇప్పుడు మనకి ఆల్రెడీ 1000 ఆర్పిఎం ఉంది సార్, పెంచుకోవచ్చు.
ఇంకా పెంచుతాను మనం తగ్గించుకోవడానికి అనమాట అది స్పిన్ ఆర్పిఎం అనేది. ఓకే మనకి మాక్సిమం ఏంటంటే ఏ ప్రోగ్రామ్ సెట్ అయి ఉంటుంది స్పిన్ ఆర్పిఎం అనేది. మనకి ఇంకా ఎక్కువ కావాలనుకుంటే తీయకూడదు. నేను మీకు వాటర్ చూపిద్దామని తీసాను. మీరు వాటర్ వచ్చేటప్పుడు దీన్ని తీయకూడదు. నేను మీరు చూస్తారు వాటర్ ఎలా అవుతుంది చూస్తారని తీసా. సౌండ్ వచ్చింది. మిడిల్ కంఫర్ట్ వాల్ ఆన్ అయింది సార్. అది లోపల మ్యాగ్నెట్ వాల్ ఉంటుంది కదా, పవర్ ఆన్ అయినప్పుడు ఆ సౌండ్ వచ్చింది. ప్రెషర్ వస్తుందా? లేదు ఇప్పుడు స్టార్టింగ్ కదా, కొత్త మిషన్ కదా, ఎయిర్ లాక్ అయిందంటే వదిలేటప్పుడు ఆ సౌండ్ వస్తుంది. ఓకే ఓకే. ఇందాక మనకి అక్కడ ఎయిర్ బట్టి ఆగిపోయింది చూసారా, అది సేమ్ అలాగే అంతే. 10 సార్లు అదే.